أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މި ބަރަކާތްތެރި މަޖިލިސްގަ ބައިވެރިވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ޘަވާބާ ދަރުމަ ތި ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މިންވަރު ކޮށްދެއްވާށި. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަނެއްކާވެސް ވަރަށް އުފާވެރި، ވަރަށް ބަރަކާތްތެރި މޫސުމަކާ މި ބައްދަލުވީ. މީ ވެދާނެ އަޅުގަނޑުމެންގެ އެންމެ ފަހު މޫސުމަކަށް ވެސް. އަދި މީ ވޭތުވެދިޔަ އަހަރުގަ އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވިފަ ހުރި، ފުރިހަމަ ކުރަން ޖެހިފަ ހުރި ކަންތައްތައް ކޮށްލުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާފައިވާ ފުރުޞަތެއް ކަމުގަ ވުމުން ވެސް، އެ ފުރުޞަތުގެ ބޭނުން އަޅުގަނޑުމެން އެންމެން ހެޔޮގޮތުގަ ހިފަމާ ހިންގަވާ. އާދެ، ޚާއްޞަ ގޮތެއްގަ ކޮންމެ ރަމަޟާން މަހެއްގަ މި މިސްކިތުގަ ދެވޭ މި ދަރުސްތަކުގަ ބައިވެރިވަޑައިގަންނަވާތީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. މީ ހަމަ އަޅުގަނޑުމެން މި ރޯދަ ހިފުމާ އެކު އެއާ ގުޅިފައިވާ ވަރަށް މަތިވެރި އަޅުކަމެއް. ނަސޭހަތް އަޑުއެހުމާ، ނަސޭހަތް އަޑުއަހާ މަޖިލިސްތަކުގަ ބައިވެރިވެ އުޅުމަކީ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މިކަހަލަ މަޖިލިސެއްގަ އަޅުގަނޑުމެންގެ ލޮލަށް ނުފެނުނު ކަމުގައިވެސް ހަމަ މިވަގުތު އަޅުގަނޑުމެންނާ އެކުގަ ރަޙްމަތުގެ މަލާއިކަތުން އެބަ ތިއްބަވާ. މި ތަކުރާރުކޮށް މިކަހަލަ މަޖިލިސްތަކުގަ ފަށާއިރުގަ އެކިއެކި ޢިލްމުވެރިން ވިދާޅުވާ ބަސްފުޅެއް އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެއްވުމުގެ ގޮތުން، މި ވަގުތަކީ ބޭކާރު ވަގުތެއް ނޫނޭ. ތިބޭފުޅުންނާ އެކުގަ ރަޙްމަތުގެ މަލާއިކަތުން ވެސް ތިބޭފުޅުންނާ އެކުގަ މި މަޖިލިސްގަ އެބަ ތިއްބަވައޭ. ކޮން ބޭނުމަކު؟ މި މަޖިލިސްގަ ތިއްބަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށްޓަކާ ހެޔޮ ރަޙްމަތާ ދަރުމަ ދެއްވެވުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމަށް. އަޅުގަނޑުގެ ވަގުތު ވާހަކަ ގާތްގަނޑަކަށް 25އަކަށް ބައިގަޑިއެއްހާއިރު ވަގުތު ކޮޅެއް ހޭދަކޮށްލާނީ ތިބޭފުޅުންނާ އެކުގަ. މިއަދުގެ މައުޟޫޢު އަޅުގަނޑު ގަސްތުކުރަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބަޢަވުން މި މައުޟޫޢަށް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އެންމެ އަސާސީ ދެ މަޞްދަރަކީ ކީރިތި ޤުރުއާނާ އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތްކަން، އެކަލޭގެފާނުންނަށް ތަބަޢަވުންކަން. މި ދެ މަޞްދަރުގެ މުހިއްމުކަން މި މަޞްދަރުގެ ޢަދާވާތްތެރިންނަށް އެނގޭވަރުން ހާދަހާ މަސައްކަތެއް މި މާޒީވެދިޔަ ތަނުގަވެސް، މިހާރުވެސް، އަދި މުސްތަޤްބަލުގަވެސް ކުރަމުން ދޭ އަދި ކުރާނެ. މި ދެ މަޞްދަރުގެ މުހިއްމުކަމާ، ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މުހިއްމުކަން އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނުގަ އޮތް މިންވަރު މިދެންނެވި ފަރާތްތަކަށް އެނގޭލެއް ބޮޑުކަމުން އިސްލާމް ދީނަށް ނިކަމެތިކަން ލިބެން އޮތީ، އިސްލާމް ދީނުގެ މި ތަނބު ކަމުގަވާ ޤުރުއާނާ ސުންނަތަށް ހަމަލާ ދިނުން ކަމަށް ވާތީވެ، އެކަން އެބަ ކުރަމުން ދޭ. މާޒީވެ ދިޔަ ތަނުގަވެސް، އަދި މިހާރުވެސް، އަދި މުސްތަޤްބަލުގަވެސް. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ލޯބިވުމާ، އަދި އެ ލޯބީގެ މައްޗަށް ބިނާކޮށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯބި އިތުރަށް އާވެ އާލާވެގެން ދަނީ، މިދަންނަވާ ކަހަލަ ހަމަލާތައް އެކިއެކި ދިމަދިމާލުން އަންނާތީ. ތިބޭފުޅުންނާ އަޅުގަނޑު ސުވާލެއް ކޮށްލުމުގެ ގޮތުން ދަންނަވާލާ ހިތްވޭ، ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ އަޅުގަނޑުމެން ލޯބިވާންވީ؟ އަދި ކީއްވެގެންތޯ އިތުރު އެކަލޭގެފާނުންނަށް ތަބާވާންވީ؟ ޝައްކެއްވެސް ނެތް، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އެނގެން ހުރި ހުރިހާ ޙުކުމްތަކެއް އަޅުގަނޑުމެންނަށް މި އެނގޭ އެންމެ ވަރުގަދަ ދެ މަޞްދަރަކީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. އެނގިވަޑައިގަންނަވާތޯ، އެހެން މީހުން އެބަ މި ޝައްކު އުފައްދުމުގެ ގޮތުން އެބަ ބުނޭ، ޤުރުއާނަށް ތިމަންނަމެން އީމާން ވަމޭ. ޤުރުއާނަކީ ﷲ ގެ ކަލާމްފުޅޭ. އެކަމަކު، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ޙަދީޘްފުޅުތައް އެއީ ކިހާ ޞައްޙަ ޙަދީޘެއްކަމެއް، އަދި އެކަލޭގެފާނުގެ ބަސްފުޅެއްކަމެއް ތިމަންނަމެންނަށް ކިހިނެއްހޭ އެނގެނީ؟ އެހެންވީމަ، އަހަރުމެންނަކަށް ރަސޫލާގެ ޙަދީޘްފުޅެއް ނޫނިއްޔާ އެކަލޭގެފާނުގެ ސުންނަތެއް އަހަރުމެންނަކަށް ވަކިކުރާކަށް ނޭނގޭ. އަސްލުގަ މީ ވަރަށް އަސާސެއް ނެތް، އެއްވެސް ދަލީލެއް ހެއްކެއް ނެތް ވާހަކައެއް. އެއީ ޤުރުއާނަށް އީމާން ވެޔޭ ބުނެފަ، ތިމަންނަމެން ޙަދީޘް ޤަބޫލު ނުކުރާނަމޭ ބުނެފިއްޔާ، އޭގެ މާނަޔަކީ އޭނަ ޤުރުއާން ވެސް އީމާން ނުވަނީ. އެ ކީއްވެގެން؟ ސަބަބަކަށް ވަނީ ޤުރުއާނަށް ޙަދީޘް ބޭނުންވާ ވަރަށްވުރެ ބޮޑަށް ޙަދީޘަށް ޤުރުއާން ބޭނުންވޭ. މި ދެންނެވި ބަސް އަޅުގަނޑު ތަންކޮޅެއް ތަފްޞީލްކޮށް ދަންނަވާލާނަން. ޤުރުއާނުގަ ހުރި ޙުކުމްތަކާ ކަން ކުރަންވީ ގޮތް ޙަދީޘަށް އީމާން ނުވެ، ޙަދީޘް ޤަބޫލުކޮށް ނުވެސް އެނގޭނެ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ ޤުރުއާނުގަ، أقم الصلاة، ނަމާދު ޤާއިމު ކުރާށޭ، وآتوا الزكاة، ޒަކާތް ދޭށޭ. ކިހިނެއް ދޭނެ؟ ނަމާދު ކިހިނެއް ޤާއިމު ކުރާނެ؟ كتب عليكم الصيام، ރޯދަ ފަރުޟު ކުރައްވައިފި. އެ ރޯދަ ފަރުޟު ކުރެއްވެވިއިރުގަ ރޯދަޔަށް ލިބޭ ގެއްލުންތަކާ، ރޯދަޔަށް ހުންނަ މީހާޔަށް އެކަމުގެ ސަބަބުން ލިބޭ ސަވާބާ ދަރުމަޔާ، އޭގެ އުނިކަންތައްތަކާ، މިކަންތައްތައް ކިހިނެއް އެނގޭނެ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ޙަދީޘްފުޅުގަ އޭގެ ތަފްޞީލްތައް އެ އަންނަނީ. އެހެންވީމަ، ޤުރުއާނަށް އީމާންވާ މީހަކަށް ލާޒިމް ވާނެ މި ހަމަ އެއްކަލަ ބުނޭ ނޫންތޯ، ފައިސާ ފޮއްޗެއްގެ ދެފުށެއް. ވަކި ނުކުރެވޭނެ ދެ އެއްޗެކޭ ޤުރުއާނާ ސުންނަތަކީ. އެހެންމަ، ﷲ ގެ ދީން އެ ތަނބުތަކެއްގެ މަތީގަ ބިނާވެފައިވާ ދެ ތަނބަކީ ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. އަދި މިކަން ރަނގަޅަށް އެނގޭ ފަރާތްތަކަށް މި ދެ މަޞްދަރަށް ހަމަލާ ދޭލެއް ގިނަކަމުން އަޅުގަނޑުމެންނަށް ކަށަވަރުވޭ. ހަމަ ޔަގީނޭ މި ދެ މަޞްދަރުގެ ހުރި ވަރުގަދަކަމާ ތެދުކަން ކަށަވަރު ވާވަރުން ހަމަ އެކަންކަމަށް ހަސަދަވެރިވެގެން ކުރާ ކަމެކޭ މީ. އެހެންވީމަ ބުނޭ ނޫންތޯ، މޮހޮރެއްގެ ބޮލުގަ ބާރަށް ޖެހިވަރަކަށް އެ ބާރުކަމާ ގަދަކަމެއް އަންނާނީ ބުނާ ފަދައިން. ޤުރުއާނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ހަމަލާދޭ، އޭގެ އަސާސެއް ނެތްކަމަށް ބުނެ އުޅޭ، އެ ބުނެ އުޅުމަށް އީމާންތެރިކަން ހިތުގެ ތެރޭގަ އުފެދިފައިވާ މީހުންނަށް ހައްތާވެސް އަންނަނީ އެކަމުގެ ޔަގީންކަމާ ކަށަވަރުކަން. ދެން މި އަޅުގަނޑު މިދަންނަވާލި ސުވާލު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން ތަބާ ވާންވީ ކީއްވެގެންތޯ؟ އިތުރު އެކަލޭގެފާނު ދެކެ އަޅުގަނޑުމެން ލޯބި ވާންވީ ކީއްވެގެންތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން، އެކަލޭގެފާނުގެ ނަސަބުފުޅާ އަދި އެކަލޭގެފާނު ނިސްބަތްވެވަޑައިގަންނަވާ ޢާއިލާޔާ، ވަންހަޔާ، ދަރިފަސްކޮޅާ، އެކަލޭގެފާނު ދުނިޔެއަށް އުފަންވެވަޑައިގަތުމާ އަދި ދުނިޔޭގަ އުޅުއްވުމާ މިހެން ގޮސް ދުނިޔެ ދޫކުރައްވަވާ ވަޑައިގަތުމަށް ދާންދެން ގޮސް އެންމެ ކުދި ކުދި ކަންތައްތަކުގެ ފެށިން ބޮޑެތި ކަންތައްތަކަށް ދާންދެން ބޮޑެތި ދިރާސާތައް ކޮށްފަ އެބަހުރި. ހަމަ ތެދެއް މިދެންނެވީ، ދުނިޔެއަށް މި އުފަންވި ހާ އާދަމުގެ ދަރީންގެ ތެރެއިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން ދިރާސާ ކުރެވިފައިވާ މިންވަރާ ގާތަށްވެސް އެއްވެސް ދިރާސާއެއް ކުރެވިފައެއް ނެތް. އެކި ގޮތްގޮތުން، އެކި ބައެއް މީހުންގެ ތާރީޚު ހުންނަނީ އެމީހުންގެ ޒުވާންކަމުގެ ނޫނިއްޔާ އެބައިމީހުން ކޮންމެސް ދުނިޔޭގެ ވެރިކަމެއް ކޮށްފިކަމުގަ ވަނީ ނަމަ، އެ ވެރިކަމާ ގުޅުވައިގެން އެމީހުންގެ އެ ވެރިކަމުގެ ދުވަސްވަރުގަ އެމީހުންގެ ތާރީޚުގެ ވާހަކަ ބަޔާން ކޮށްލާފަ. އެކަމަކު، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ލޮބުވެތި އަޚުންނޭ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅު އިވިވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަވާތި އިނގޭތޯ. ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން މިވެނި ބާބެކޭ، މިވެނި ޞަފްޙާއެކޭ ލިޔެވިފަ ނެތީ ބަޔާން ކޮށްލެވޭނެ ނޫނިއްޔާ ބުނެލެވޭނެ އެހެން އެއްވެސް ކަމެއް ދޫކޮށްފަ ނުވެޔޭ ދެންނެވުމަކީ އެއީ ކުށްބަހަކަށެއް ނުވާނެ. ހުރިހާ ކަމެއް ވަރަށް ސާފުކޮށް ތަފްޞީލުކޮށް، އަދި ހަމައެކަނި ލިޔުއްވާފަ އޮތީކީ ނޫނޭ. އެކަމުގެ ތަޙްޤީޤު ވެސް ކުރައްވާ، އެކަމުގެ އެންމެ ވަރުގަދަ މިޒަމާނުގެ ދިރާސާތައް ކުރުމުގެ މަންހަޖާ އުޞޫލުތަކަށް އެންމެ ހަރުކަށިކަމާ އެކުގަ އެ މިންގަނޑުތަކަށް ތަބާވެގެން ދިރާސާތައް ކުރައްވާފަ ވަނީ. އެހެންވީމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތާ އެކަލޭގެފާނުގެ އެ އުޅުއްވުމާ އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ފެންނަމުން ދާ ފަދަ ގޮތަކަށް އެކަންކަން އެއޮތީ އަޅުގަނޑުމެންނާ ހަމަޔަށް މީގެ ކުރީގަ އެ މަސައްކަތް ކޮށްދެއްވި ބޭފުޅުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަ ކޮށްދެއްވަވާފަ. އެހެންވީމަ، މިކަމާ މެދު ޝައްކެއް ކުރެވޭކަށް ނެތް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ އަޅުގަނޑުމެން ލޯބިވެ ތަބާވާންވީ ކީއްވެގެންތޯ؟ ކީރިތި ޤުރުއާނުގަ ތައުބާ ސޫރަތުގެ 128 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅު ނިކަން އަޑުއައްސަވާލައްވަ، لقد جاءكم رسول من أنفسكم عزيز عليه. ތިޔަބައިމީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ދެކެ ލޯބިވާ ރަސޫލަކު، ތިޔަބައިމީހުން ދެކެ ލޯބިވާ ރަސޫލަކު. ﷲ އަކްބަރު. އަޅުގަނޑުމެން ދެކެ، ތިބޭފުޅުން ދެކެ ލޯބިވާ ރަސޫލަކު ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފައި. ما عنتم حريص عليكم. އެކަލޭގެފާނު ކަންބޮޑުވެ ވަޑައިގަންނަވޭ ތިބޭފުޅުންނަށް، އިސްލާމީ އުއްމަތަށް، އެކަލޭގެފާނުންނަށް އީމާންވެގެން ތިބި މީހުންނަށް ބޮޑު ކަމެއް ވާ ކޮންމެ ފަހަރަކު. ބޮޑު ކަމެއް، ދަތި ކަމެއް، އުނދަގުލެއް ކުރިމަތިވެއްޖެކަމުގަ ވަނީ ނަމަ، އެކަމާ އެންމެ ބޮޑަށް ދެރަފުޅުވާ ބޭފުޅަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. بالمؤمنين رءوف رحيم. މުއުމިން އަޅުތަކުންނަށް ވަރަށް އޯގާތެރިވެ ވަޑައިގަންނަވާ، ރަޙްމް ކުރާ މާތް ސާހިބެކޭ އަޅުގަނޑުމެންގެ ނަބިއްޔާއަކީ. އެހެން ގޮތަކަށް ބުނާ ކަމަށް ވަންޏާ ލޮބުވެތި އަޚުންނޭ، ތިބޭފުޅާ ދެކެ، ތި އަޚާ ދެކެ ރަސޫލާ ހާދަ ލޯބިވެޔޭ. ތި އަޚާ ދެކެ ރަސޫލާ ހާދަ ލޯބިވެޔޭ. އެހެން ތިބޭފުޅުންނަށް އަޑު އިވިއްޖެ ކަމަށް ވަނީ ނަމަ، ކީކޭތޯ ވިދާޅުވާނެ؟ އަޅުގަނޑުމެންގެ މި ލޯބިވުމާ އެކަކު އަނެކަކަށް އޯގާތެރިވުމުގެ ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑު ތިބޭފުޅުން ދެކެ ވަރަށް ލޯބިވޭ، ތި އަޚާ ދެކެ ވަރަށް ލޯބިވޭ ބުނީމަ، ހިތަށް އުފާވެރިކަމާ ތަސައްލީއެއް ލިބިގެންދޭ. މުޅި ކާއިނާތުގެ ވެރި ރަސްކަލާނގެ އެންމެ ލޯބިވެ ވޮޑިގަންނަވާ އިންސާނާ. ހުރިހާ އިންސާނުންގެ ތެރެއިން އެންމެ މާތް އިންސާނާ އެ ދޫފުޅުން އެ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ވަރަށް ލޯބިފުޅު ވަމޭ. އެ ކަލޭގެފާނުންނަށް އީމާންވާ މީހުންތަކެއް. بالمؤمنين رءوف رحيم. އެހެން ވެގެން އަޅުގަނޑުމެން ﷲގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވާންވީ، އެކަލޭގެފާނު ދެކެ ލޯބިވާންވީ. އަދި އަނެއްކަމަކީ އިނގޭތޯ، ﷲގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލު ކަމާއިގެން ފޮނުއްވެވުނީ ވިޔަފާރިއެއް ކުރާކަށް، މީހުންގެ މައްޗަށް އަނިޔާވެރިކަން އާއްމު ކުރުވާކަށް، މީހުންނާ މެދުގަ ހަސަދަވެރިވެ، އެމީހުންނަށް ގޯނާ ކުރާ، އުނދަގޫ ކުރާ ބޭކަލެއްގެ ގޮތުގައެއް ނޫނޭ. وما أرسلناك إلا رحمة للعالمين. ޢާލަމްތަކަށް، ޖަނަވާރުންނަށް، ގަސްގަހާގެއްސަށް، ތިމާވެއްޓަށް، ތިބޭފުޅުންނަށް، އަޅުގަނޑުމެންނަށް، އެންމެހާ އިންސާނުންނަށް ރަޙްމު ކުރައްވަވާ ރަސޫލެއްގެ ގޮތުގަ. އެހާވެސް އޯގާތެރި ރަސޫލެއްގެ ގޮތުގަ. ބައްލަވާ، 1978 ވަނަ އަހަރު އިނގިރޭސި އެމެރިކާގެ މުޞައްނިފެއް، ތިބޭފުޅުން އަޑުއައްސަވާނެ، މައިކަލް އެޗް ހާޓް ކިޔާ ބޭކަލެއް. ދުނިޔެއަށް މި އުފަންވިހާ އިންސާނުންގެ ތެރެއިން އިންސާނިއްޔަތަށް ވަރުގަދަ ނުފޫޒެއް ފޯރުކޮށްދިން 100 ޝަޚްޞިއްޔަތުގެ ތާރީޚު މައިކަލް އެޗް ހާޓް 1978 ވަނަ އަހަރު އޭނަ އެ ލިޔުނު ފޮތުގަ ބަޔާންކޮށްފަ ލިސްޓްކޮށް ތަރުތީބު ކުރިއިރުގަ، އޭނަޔަކީ އިސްލާމެއް ނޫން. އޭނަޔަކީ ހަމަ ފައްކާ ކްރިސްޓިއަނެއް. އޭނަ ތަބާވަނީ ޢީސާގެފާނަށް. އަދި އެކަމާ ހުރެ އެފޮތް ނެރެގެން ކްރިސްޓިއަނުންގެ ތެރޭގަ ވަރަށް މައްސަލަވެސް ޖެހުނު. ކަލޭ ޢީސާގެފާނަށް ތަބާވެ ހުރެ، އަދި އަހަރެމެން އެންމެ ބޮޑަށް ރުޅިއަންނަ މީހަކު ނަމްބަރު 1 އެކަކަށް ގެނައީ ކީއްވެގެންތޯ؟ ޖަވާބުގަ އޭނަ ބުނީ، އަހަރެން ކޮންމެހެން މުޙައްމަދު ނަބީ ކަލޭގެފާނުންނަށް އީމާންވާތީކީ ނޫނޭ. އެކަމަކު އަހަރެން މި ހުރިހާ ނަންތަކެއް ދިރާސާ ކުރިއިރުގަ މަށަކަށް ނެތޭ އެހެން ޗޮއިސްއެއް. މަށަކަށް ނެތޭ ދެން އެހެން ގޮތެއް، އެ ނަމްބަރު 1އަށް މުޙައްމަދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނައުން ނޫން އެހެން އެ ޗޮއިސްއެއް މަގޭ ނެތޭ. އަހަރެންގެ ހަތިޔާރު ބެހެއްޓުނީ އެ ހިސާބުން ފެށިގެން. އެ ސަބަބަކީ އަހަރެން ބެލީ މި ދުނިޔެއަށް އައިސްފައިވާ އާދަމުގެ ދަރީންގެ ތެރެއިން އިންސާނިއްޔަތަށް އެބައެއްގެ ފުށުން ފައިދާއެއް ފޯރުކޮށްދީ ނުފޫޒުގަދަ ޝަޚްޞިއްޔަތަކީ ކޮބައިތޯ ބެލިއިރުގަ ހުރިހާ މާކްސްތަކެއް ނަމްބަރު އޭ ޑިސްޓިންކްޝަން ނޫނިއްޔާ އެކްސެލެންޓް ހޯދައިގެން، އޭ ރިޕޯޓެއް ހޯދައިގެން ކާމިޔާބު ލިބިފަ ހުރި ޝަޚްޞިއްޔަތަކަށް ވީ މުޙައްމަދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެން މަ ކީކޭ ކުރާނީ؟ އެކަމާ މަ ކީކޭ ކުރާނީ ދެން؟ މީ ލޮބުވެތި އަޚުންނޭ، އިންސާނުން އަޅުގަނޑުމެން ކޮންމެ ނަފްސަކާ ސުވާލު ކުރުން ރަނގަޅު ކަމެއް މީ އިނގޭތޯ؟ ދުނިޔެއަށް އިންސާނުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެއްކެވި އެ މިސާލު. އެކަލޭގެފާނު ރަސޫލުކަމާގެން ދުނިޔެއަށް ވަޑައިގެންނެވި، ވަޑައިގަތުމަށްފަހުގަ އެކަލޭގެފާނު ދުނިޔެ ދޫކުރައްވާ އަޅުގަނޑުމެންނަށް ވަރަށް ވަރުގަދަ ތަރިކައެއް ދޫކުރައްވާފަ އެ ވަޑައިގަތީ. ما إن تمسكتم بهما لن تضلوا أبدا كتاب الله وسنتي. އެ ދޭތީގަ އަޅުގަނޑުމެން ގަދަޔަށް ހިފަހައްޓާ، އޭގެ މައްޗަށް އަޅުގަނޑުމެން ޢަމަލު ކޮށްފިކަމުގަ ވަނީނަމަ، މަގުފުރެދިގެން ނުދާނެ. ދުނިޔެވެސް ކާމިޔާބު ކުރެވޭނެ، އާޚިރަތްވެސް ކާމިޔާބު ކުރެވޭނެ. ދުނިޔޭގަ ކަލޭމެން ކުރަން ބޭނުންވަނީ ކޮންކަމެއް؟ ވިޔަފާރި ހެއްޔޭ؟ ވިޔަފާރީގަސް ކަލޭމެންނަށް ކާމިޔާބު ލިބޭނެ. ކަލޭމެން ދުނިޔޭގަ ވެރިކަން ކުރަން ބޭނުން ހެއްޔޭ؟ ވެރިކަން ވެސް ކަލޭމެންނަށް ކުރެވޭނެ. ދުނިޔޭގަ ކަލޭމެން ބޭނުންވަނީ އާ އީޖާދުތައް އުފައްދަން ހެއްޔޭ؟ އާ އީޖާދުތައް ވެސް ކަލޭމެންނަށް އުފެއްދޭނެ. މި ފޮތުގަ އަދި ތިމަން ނަބިއްޔާގެ ސުންނަތުގަ ކަލޭމެން ހިފަހައްޓާފިކަން ވަނީ ނަމަ ކަލޭމެންނަކަށް ދެރަ އެއްވެސް ގޮތެއް ނެތޭ. މިގޮތުގަ މި ދެ މަސްދަރުގަ ހިފަހައްޓާގެންނޭ އަޅުގަނޑުމެންގެ އިސްލާމީ ޙަޟާރަތުގެ ރަން ޒަމާނުގަ އަޅުގަނޑުމެންގެ މުސްލިމް ޢިލްމުވެރިން، ސައިންޓިސްޓުން، އެކި އެކި އީޖާދުތައް ކުރި ފަރާތްތައް އީޖާދު ކުރި. އެއްގޮތަކަށްވެސް މި ފޮތާ ދުރުވެގެނެއް ނޫނޭ. އެހެންވީމަ ބުނެވެނީ އިނގޭތޯ، ޣައިރު މުސްލިމުން އެމީހުން ކާމިޔާބު ކުރަނީ އެމީހުންގެ އެ ގޮތާ ފޮތް ދޫކޮށްލާގެންނޭ. އެކަމަކު އަޅުގަނޑުމެން މުސްލިމުންނަށް ކާމިޔާބު ވުން އޮތީ އަޅުގަނޑުމެންގެ ފޮތާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ހިފަހައްޓާގެންނޭ. މިކަން އަޅުގަނޑުމެންގެ ޙަޟާރަތުން ސާބިތުވެގެން ދިޔައީ. އެހެންވީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭ، އެކަލޭގެފާނު ދެކެ ލޯބިވާން ޖެހޭ ވަރަށް ގިނަ ގުނާ އަދަދު ނުކުރެވޭ ސަބަބުތައް އެބަހުރި. އޭގެ ތެރެއިން އެއް ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ، އަޅުގަނޑުމެން ދެކެ ލޯބިވާ ފަރާތެއްކަމުގަ އެކަލޭގެފާނު ވެވަޑައިގަންނަވާގެން. އަދި ކޮބާތޯ، އަބޫ ޢުބައިދާ ބިން ޢާމިރު އަލް ޖައްރާޙް، ވަރަށް މަތިވެރި ޞަޙާބީއެއް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވަނީ، ޔާ ރަސޫލުﷲ، ކޮންބައެއްތޯއޭ އެންމެ މާތް ބަޔަކީ؟ ކޮން ބައެއްތޯއޭ އެންމެ މާތް ބަޔަކީ؟ އަޅުގަނޑުމެން ކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް އިސްލާމްވެގެންނޭ. އަދި ކަލޭގެފާނުގެ އަރިހުގަ ޖިހާދުވެސް ކޮށްފަވާ ބޭކަލުންނީމުއޭ. ކޮންބައެއްތޯއޭ އެންމެ މާތްވެގެންވީ؟ އެނގިވަޑައިގަންނަވާ ރަސޫލާ ޙަދީޘްފުޅު ކުރެއްވި ބަސްފުޅު، قال، އަދި ވަރަށް މާތް ބައެއް އެބަތިއްބޭ، قوم يكونون من بعدكم. ތިޔަބޭކަލުންނަށްވުރެ އަދި ފަހަތުން އަންނާނެ ބައެއް އަދި އެމީހުންނަކީ އަދި މާ މާތް ބައެކޭ. يؤمنون بي ولم يروني. يؤمنون بي ولم يروني. ތިބޭކަލުން ތިމަންކަލޭގެފާނުންނަށް އީމާންވީ މުޢުޖިޒާތްތަކާ، އަދި ތިމަންކަލޭގެފާނުންގެ އަތްޕުޅުމަތީގަ ކަރާމާތްތެރިކަމާ މި ހުރިހާ ކަމެއް އަމިއްލަ ލޯފުޅުން ދެކެވަޑައިގެން، އެ ކަންތައްތަކުގެ އެ މާހައުލުގަ، އެ އީމާންތެރިކަމުގެ މާހައުލުގެ ތެރޭގަ އުޅުއްވުމުގެ ނަތީޖާއިންނޭ. އެކަމަކު، އިސްލާމީ މި ރިސާލަތު އެކި ގޮތްގޮތަށް މިސްކިތްތަކުގެ ޒަރީޢާއިން، ކިޔަވާދޭ އެދުރުގެތަކުގެ ޒަރީޢާއިން، އެކި އެކި ޖާމިޢާތަކާ ޔުނިވަރސިޓީތަކުގަ ކިޔަވާދިނުމުގެ ޒަރީޢާއިން، މި އާ އިސްލާމީ ތާރީޚުގެ މި ތަރިކަ އެއް ޖީލުން އަނެއް ޖީލަށް ވާސިލް ކޮށްދިނުމަށްޓަކާ މި ކުރެވުނު ބިޔަ ބޮޑު މަސައްކަތް. އޭގެ ތެރޭގަ ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުން ވެސް އެބަ ހިމެނޭ. އެ ކީއްވެގެން؟ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެއްވާ، މިކަހަލަ ކަންތައްތަކުގަ، މިކަހަލަ ހެޔޮ ވާހަކަތައް ދެއްކުމުގަ، ތިބޭފުޅުންގެ ފަރާތުން ލިބޭ ހެޔޮ ބަސްތަކާ، ހިތްވަރުގެ ބަސްތަކާ، ތިޔަ ގޮތަށް ތިބޭފުޅުންގެ ހަޔާތުގެ ވަގުތުތައް ހޭދަކޮށްލުމަށްޓަކާ، މިކަހަލަ ބަރަކާތްތެރި މާހައުލެއްގަ މަޑުކޮށްލައިގެން ތިއްބަވާ ތިއްބުމަކީ ވެސް އަޅުގަނޑު ދަންނަވާނީ، އިސްލާމީ މި ޙަޟާރަތު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދޫކުރައްވާފަ އެ ދިޔަ ޙަޟާރަތު، ޖީލުތަކަށް އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ވާސިލް ކޮށްދިނުމަށްޓަކާ ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުންނަކީ ވެސް އެކަމުގެ ފަހުލަވާނުންނޭ. އެ އަޑު އަހާނެ ބައެއް ނެތްކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން ދައްކާނެ ވާހަކައެއް ނޯންނާނެ. ކޮންމެ މީހަކު ވެސް އެމީހަކާ އެމީހަކާ އުޅުނީމަ ނިމުނީ. އެކަމަކު، ތިބޭފުޅުން މިކަމުގަ ޝާމިލްވެގެން ތިއްބަވާ ތިއްބެވުން، މި ޤާފިލާގަ، މި ކުރިއަށް ދިޔުމުގެ ޤާފިލާގަ ބައިވެރިވާ ކޮންމެ ބައިވެރިޔަކީ ފަހުލަވާނެކޭ މި ދަންނަވަނީ އެހެންވެގެން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވެވީ، އަބޫ ޢުބައިދާ ޢާމިރު ބިން ޖައްރާޙުއަށް ދަންނަވަންތޯއޭ އަންނާނެ އަދި ބޭކަލުންނަށްވުރެ ވެސް މާ ހެޔޮ ބައެއް. އެއީ އެމީސްމީހުންނަކީ ތިމަންކަލޭގެފާނު ނުވެސް ފެނި ތިމަންކަލޭގެފާނުންނަށް އީމާންވާ މީހުންނޭ. اللهم اجعلنا منهم. ޔާ ﷲ، އެމީހުންނަކީ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުން އެ ހެޔޮ މީހުންނޭ ވިދާޅުވި މީހުންގެ ތެރޭގަ ތިޔައިން ކޮންމެ ބޭފުޅަކު އަދި އަޅުގަނޑުމެން ކޮންމެ މީހަކު ލައްވަވާނދޭ. އަދި ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅެއްގަ ބަޔާންވެގެންވޭ، ތިމަން ކަލޭގެފާނު ހާދަ އެބަ ބޭނުންފުޅުވޭ، ތިމަން ކަލޭގެފާނުގެ އަޚުންނާ ބައްދަލުކޮށްލަން. ތިމަން ކަލޭގެފާނު ހާދަ އެބަ ބޭނުންފުޅުވޭ، ތިމަން ކަލޭގެފާނުގެ އަޚުންނާ ބައްދަލުކޮށްލަން. މި އަޑު އަޞްޙާބުން އައްސަވާފަ، އަރިހުގަ ތިއްބެވި އަޞްޙާބުން އަޑު އައްސަވާފަ ވިދާޅުވަނީ، أوليس نحن إخوانك؟ ޔާ ރަސޫލައްލާހް، އަޅުގަނޑުމެން ނޫންތޯއޭ ކަލޭގެފާނުގެ އަޚުންނަކީ؟ އަޅުގަނޑުމެން މިތިބީ ކައިރީގައެއް ނޫންތޯއޭ؟ ދެން އަރިހުގައެއް ނޫންތޯއޭ؟ ދެން ކޮންބަޔަކާ ބައްދަލު ކުރެއްވުމުގެ ޝައުގުވެރިކަމެއްތޯއޭ ތިޔަ ފާޅު ކުރެއްވެވީ؟ އަޅުގަނޑުމެން ނޫންތޯއޭ މި؟ أوليس نحن إخوانك؟ އަޅުގަނޑުމެންނެއް ނޫންތޯއޭ މި ކަލޭގެފާނުގެ އަޚުންނަކީ؟ بل أنتم أصحابي. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބޭކަލުންނަކީ ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ތިމަން ކަލޭގެފާނުގެ ޞަޙާބީންނޭ. ތިޔައީ ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންނޭ. ތިމަން ކަލޭގެފާނުންނާ އެކުގަ އުޅުއްވާ ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންނޭ. ولكن إخواني الذين آمنوا بي ولم يروني. ތިމަން ކަލޭގެފާނުގެ އަޚުންނަކީ الذين آمنوا ولم يروا بي. ތިމަން ކަލޭގެފާނުގެ އަޚުންނަކީ ތިމަން ކަލޭގެފާނުންނަށް އީމާންވާ، އެކަމަކު ތިމަން ކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތު ވެސް އަދި ތިމަން ކަލޭގެފާނު އެމީހުންގެ ހަމަލޮލުން ނުވެސް ފެނި ތިމަން ކަލޭގެފާނުންނަށް އީމާންވެގެން ތިބި މީހުންނޭ. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. ﷲ ފިޔަވާ އެއްވެސް އިލާހަކު ނުވާ ކަމާ، އަދި މުޙައްމަދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ ﷲގެ އެންމެ ފަހުގެ ރަސޫލާ ކަމަށް އީމާންވެގެން ތިއްބެވި ތިޔަ ބޭފުޅުން އަޅުގަނޑުމެން އެކަލޭގެފާނު ފެނިގެންނެއް ނޫނޭ. އެކަމަކު، އެކަލޭގެފާނު އެއީ މައްކާގެ ބިމުގަ ފާޅުވި ﷲގެ ނޫރެއްކަމާ، މަދީނާޔަށް ހިޖުރަ ކުރެއްވެވި ކަމާ، އަދި މި އީމާންތެރިކަމުގެ މަގުގަ، މި ޢަޤީދާގެ ޙިމާޔަތުގަ އެތައް ޤުރުބާނީއެއް ވެވަޑައިގެންނެވި، އަމިއްލަ ގާކޮޅުން ދާ ލޭ އޮހޮރުވާލެއްވެވި މަތިވެރި ޝަޚްޞިއްޔަތެއްކަން އަޅުގަނޑުމެންނަށްޓަކާ އަންނަން އޮތް ޖީލުގެ މި އެންމެހާ އިސްލާމީ އުއްމަތުގެ ހުރިހާ ފަރުދުންނަށްޓަކާ ﷲގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވެވަޑައިގެންނެވި ޤުރުބާނީގެ ޝަރަފާ އަގު ހިފެހެއްޓުމުގެ ގޮތުން އެކަލޭގެފާނު އަޅުގަނޑުމެންގެ ހަމަ ލޮލަށް ނުވެސް ފެނި، އަޅުގަނޑުމެން ބުނެފީމު، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. އަޅުގަނޑު ބައެއް ފަހަރަށް އަޅުގަނޑު ކިޔަވާދޭ ދަރިވަރުންނާ ސުވާލު ކުރަން، ކަލޭމެން އީމާންވެގެން ތިތިބީ ކަލޭމެންގެ މައިންބަފައިން ބުނެގެން ހެއްޔޭ؟ ތެދެއްމެ އަޅުގަނޑުމެންގެ ހަޔާތަށް އަންނާނެ ކޮންމެސް ދުވަސްވަރެއް އަޅުގަނޑުމެންގެ ކުޑައިރުގަ އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެން ގާތުގަ ދަރިފުޅާއޭ ޝަހާދަތް ކިޔާށޭ، لا إله إلا الله ކިޔާށޭ ބުނީމަ އަޅުގަނޑުމެން ކިޔާ އެގޮތަށް އަޅުގަނޑުމެން ތިބީ. އެކަމަކު އަޅުގަނޑުމެންގެ ތަޞައްރުފް ފުދި ބާލިޣުވެ ތަންދޮރު ފިލާ އެކި އެކި ނަސޭހަތާ ވަޢުޡު އިރުޝާދުތައް އަޑުއަހާ ފޮތްތައް ދިރާސާކޮށް ބެލުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކަށަވަރު ވެއްޖެ، ޔަގީން ވެއްޖެ. ﷲ ފިޔަވާ އެއްވެސް އިލާހަކު ނުވާނެ ކަމަށް. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ އެ ކަލާނގެ ފޮނުއްވެވި އެންމެ ފަހުގެ ރަސޫލާކަން. އަދި އެ ކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތަށް އެކި ކަހަލަ ހަމަލާތަކާ، ދުއްތުރާތަކާ، ޖެއްސުން ކުރުންތަކުގެ ތަފާތު ލިޔުންތައް މި އިންޓަރނެޓުގެ ޒަރީޢާއިންނާ މި މީޑިއާ މެދުވެރިކޮށް މި ފޯރުކޮށްދިނުމާ ގުޅިގެން އެ އަންނަ ކޮންމެ ހަމަލާއަކާ ކުރިމަތިލާން ވެސް އަޅުގަނޑުމެން ވަރަށް ފިސާރި ތައްޔާރުވެގެން އެ އަގީދާގެ މަތީގަ ތިބިކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ، ގުޑާނުލާ ވަރުގަދަ އަގީދާއެއް އޮތްކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ. އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންނަށްޓަކާ އޮތް ވަރަށް ވަރަށް ވަރުގަދަ ލޯތްބެއްގެ ނަތީޖާއިން އެކަލޭގެފާނު އެ ވިދާޅުވީ، ތިމަން ކަލޭގެފާނުން އީމާން ވާ ބަޔަކު ތިބޭނެ، ތިމަން ކަލޭގެފާނުގެ ލޯ އަމިއްލަ، އެމީހުންގެ ލޮލުން އަމިއްލަ ނުވެސް ފެނި. ހަމަ ޔަގީނުން ވެސް ﷲގެ ހެޔޮ ރަޙްމަތްފުޅުން ތިޔައިން ކޮންމެ ބޭފުޅަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އެ މަތިވެރި ޝަރަފް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފައިވާ ބައެއް. ލޮބުވެތި އަޚުންނޭ، މިއަށްވުރެ މަތިވެރި ޝަރަފެއް ކޮބާ؟ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް އެ ނިޢުމަތް ދެއްވެވިކަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވުން. ނިކަން ޚިޔާލުކޮށްލަވަ ބައްލަވާ. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މި ދުނިޔެ ދޫކޮށް ދާނެ. އަޅެ ވިދާޅުވޭ ތިޔާގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު އެބަހުރިތޯ ނޫނެކޭ މަމީ މިތާ ހަމަ މުޅި އުމުރަށް ހުރި މީހެކޭ، ދާނެ މީހެއް ނޫނޭ. ކޮންމެސް ދުވަހަކު ނިމިގެން ދާނެ. އެނގިވަޑައިގަންނަވާ ދިޔުމަށްފަހުގަ ކަށްވަޅުގެ އެ އަނދިރި ދުނިޔޭގަ އެ ބުރަ ބިޔަ ފަސްގަނޑުގެ ދަށުގަ މި އަލިކަމާ އުޖާލާކަމުގެ މާހައުލުގަ އަޅުގަނޑުމެންނަށް މި އިޙްސާސް ކުރެވޭ، މި އިޙްސާސް ކުރުމާ މުޅިން ދުރު މާހައުލެއްގަ އެކަނިމާއެކަނި އޮންނައިރު، އެ އަޅުގަނޑުމެންނާ ކުރިމަތިކުރާ ސުވާލުތަކުގެ ތެރެއިން އެއް ސުވާލެކޭ، من ربك؟ ކާކުތޯ، ކޮން ފަރާތެއްތޯ ކަލޭމެން ހެއްދެވި، ކަލޭމެންނަށް ރިޒުޤު ދެއްވެވި، ކަލޭ ބަލާ ބަލަހައްޓާ ބޮޑުކުރެއްވި ކޮން، من ربك؟ وما نبيك؟ ކާކުތޯ ނަބިއްޔާއަކީ؟ ކީކޭތޯ؟ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ފަރިތަ ސުވާލުތަކެއް އެއީ. އަޅުގަނޑުމެންނަށް ވަރަށް ފަރިތަ ސުވާލުތަކެއް. ސަބަބަކަށް ވަނީ އެ ސުވާލުތަކުގެ ރޫޙާނީ މާހައުލުގަ އަޅުގަނޑުމެންގެ މުޅި ވަގުތު ހޭދަވަމުން މިއޮއްދަނީ. އެހެންވީމާ، ކަށްވަޅުއަށް އަޅުގަނޑުމެން އެނބުރި ދާއިރު، ބަރްޒަޚީ ޢާލަމަށް އަޅުގަނޑުމެން ދެވޭއިރުގަ، لا إله إلا الله މި ކަލިމަފުޅުގެ ނޫރާ ބަރަކާތުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކަށްވަޅު އުޖާލާ ކޮށްދެއްވަވާނެ. އަދި އަޅުގަނޑުމެންނަށް އެކަނިވެރިކަމެއް އިޙްސާސެއް ނުކުރެވޭނެ. ﷲގެ ހެޔޮ ރަޙްމަތްފުޅާ ދަރުމަޔާ ޘަވާބުގެ ނަތީޖާއިން. من ربك وما نبيك وما دينك؟ މިހިރަ ސުވާލުތަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ފަރިތަ. އެކަމަކު، ވިސްނަވައްޗޭ އިނގޭތޯ؟ މި ދެންނެވި މަތިވެރި ނިޢުމަތުން މަޙްރޫމް ވެފައިވާ ކިތަން އާދަމުގެ ދަރިން ދުނިޔޭގަ އުޅޭނެ؟ އެހެންވީމަ، އެނގިވަޑައިގަންނަވާތޯ؟ ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޚަލްޤު ކުރެއްވިހާ އިންސާނުންގެ ތެރެއިން ކުރީގެ އުއްމަތްތައްވެސް ﷲ ފޮނުއްވެވި. އެ އުއްމަތްތަކުގަވެސް ވަރަށް ހެޔޮލަފާ މީހުން. އާދަމުގެފާނުން ފެށިގެން ނަބިއްޔާއާ ދޭތެރޭ 124,000 ނަބިއްޔުންނާ ރަސޫލުން ވަޑައިގެންނެވި. އަދި މީސްތަކުންނަށް ހެޔޮމަގަށް ގޮވާލެއްވަވާ، މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. އެ ކުރެއްވެވި މަސައްކަތްޕުޅުގެ ތެރޭގަ އެބޭބޭކަލުންގެ އަތްޕުޅު މައްޗަށްވެސް އީމާންވި ހެޔޮލަފާ މުއުމިނުން ތިއްބަވާނެ. އެ ހުރިހާ އުއްމަތްތަކުގެ މީހުން އެއްފަރާތަށް، އަދި އިސްލާމީ އުއްމަތުގެ މީހުން އެއްފަރާތަށް ލާފިކަމަށް ވަނީނަމަ، ސުވަރުގޭގަ 80% މީހުންނަކީ އިސްލާމީ އުއްމަތުގެ މީހުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާނެ. އެހެން ވެގެން އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭ ވަރަށް ގިނަ ބައިވަރު ވާހަކަތައް އެބަހުރި. މިކަހަލަ ބައިގަޑި ތެރޭގަ އަޅުގަނޑަކަށް ދަންނަވާ ނުލެވޭނެ. އަޅުގަނޑު ވާހަކަ ނިންމާލުމުން ގޮތުން ތިބޭފުޅުންނަށް ހަމަ ނަސޭހަތެއް ގޮތުން ދަންނަވާލަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އިތުރު އެކަލޭގެފާނުންނަކީ އެއީ މިސާލީ ނަމޫނާއެއް ކަމުގަ ވެގެން ދާތީ. އިންސާނުންނަށް ވަރަށް ބޮޑަށް ބޭނުންވޭ، އިންސާނުންނަށް ވަރަށް ބޭނުންވޭ ކާކުތޯ ތިމަންނަގެ ރޯލް މޮޑެލްއަކަށް ބަލާނީ. ކާކުގެ އުޅުމާ ސިފަތަކެއްތޯ ތިމަންނަ ލިބިގަންނަން މަސައްކަތް ކުރާނީ. މީ އިންސާނުންގެ ޠަބީޢަތުގަ ވާ ކަމެއް. އެހެންވެގެން އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ބޮޑުވަމުން ދާއިރުގަ އެކުދިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ، އެކުދިންގެ މާހައުލުން ފެންނަ ކަންތައްތައް ކޮޕީ ކުރުމަށް، އެކުދިންގެ މައިންބަފައިން އުޅޭ ގޮތްތައް އުޅެވޭތޯ މަސައްކަތް ކުރަން. އެހެންވެގެން އަޅުގަނޑުމެން ތަރުބިޔަތުގަ ބުނެ އުޅެން މައިންބަފައިން ވަރަށް ބޮޑަށް ކުދިންގެ ކުރިމަތީގަ ރީތި އަދަބު ސަދަބު، ރީތި ބަހުން ވާހަކަ ދައްކާ ހަދާށޭ. ސަބަބަކަށް ވަނީ އެކުދިން އެކަންތައްތައް އެބަ ނޯޓް ކުރޭ، ކޮޕީ ކުރޭ، ބަލައިގަނޭ. އެ އިންސާނުގެ ޠަބީޢަތުގަ ހުންނަ ކަމެކޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ހުރިހާ ކަމެއް މިހެން އޮންނަ އިރުގަ އެ ރޯލް މޮޑެލްއެއްގެ ގޮތުގަ އެ ބޭފުޅެއްގެ ޝަޚްޞިއްޔަތުގެ ތެރެއިންނާ ޙަޔާތުގެ ތަފާތު މަރުޙަލާތަކުން ފެނިގެންދާ މިސާލުތައް ލިބިގަންނަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް ވަނީނަމަ، ކޮން ޝަޚްޞިއްޔަތަކާ ދިމާލަށްތޯ އަޅުގަނޑުމެން ބަލާނީ؟ މި ދުނިޔޭގަ މި އުފަންވިހާ ތަފާތު ގިންތިތަކުގެ، ތަފާތު ވައްތަރުތަކުގެ، ތަފާތު މަސައްކަތްތައް ކޮށްފައިވާ އެކިކަހަލަ ޝަޚްޞިއްޔަތުތަކަށް އަޅުގަނޑުމެންނަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންނަކަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނޫން އެހެން އެއްވެސް ޝަޚްޞިއްޔަތެއް ނުފެނޭ، އެ ޝަޚްޞިއްޔަތަކަށް ތަބާވެ، އެ ނަމޫނާ ލިބިގަންނާކަށް. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "لقد كان لكم في رسول الله أسوة حسنة." ހަމަ ކަށަވަރުން ﷲގެ ރަސޫލާގެ ތިބައިމީހުންނަށް ވާ ރިވެތި ނަމޫނާތަކެއް ވެގެން. ކޮން ބަޔަކަށްތޯ؟ "لمن كان يرجو الله واليوم الآخر." ކޮންމެ ކޮންމެ ބަޔަކަށް ނޫން. ﷲއަށް އުއްމީދު ކުރާ، ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރާ، ﷲގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަޔަށް އެދި އެދި ހުރި މީހާޔަށް، އަދި މި ދުނިޔެ ދޫކޮށް އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ﷲގެ ޢަދުލުވެރި ދަރުބާރުގަ ހުއްޓި ހުންނަން ޖެހޭނެ ކަމުގެ ޔަގީންކަމާ ކަށަވަރުކަން އޮންނަ މީހާޔަށޭ ﷲގެ މާތް ނަބިއްޔާ ޤުދުވާޔަކަށް އަދި ނަމޫނާޔަކަށް ވަނީ. އެހެން މީހުންނަކަށް ނުވާނެ. އެހެން މީހުންނަކަށް މި ވާހަކަ ދެއްކީމަ އަންޑަސްޓޭންޑެއް ނުވާނެ. ނުވެސް ފަހުމް، ނުވެސް އެނގޭނެ ކޮން ވާހަކައެއް ތި ދައްކަނީ. ކަލޭ ތި ދައްކާ ވާހަކަ އަހަންނަށް ނޭނގެނީ، މަން ނޭނގެނީ ތި ދައްކާ ވާހަކަ. އެކަން އެހެން އެނގޭ ކޮންބަޔަކަށް؟ لمن كان يرجو الله واليوم الآخر. ޝަރުތެއް ކޮށްފަ މިއޮތީ. ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ ރޯލް މޮޑެލްއެއްގަ ބަލައިގަންނަން ބޭނުންތަ؟ ﷲގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމަ އެދުމަށް އުއްމީދު ކުރެވެން ޖެހޭނެ، އެ އުއްމީދުގަ ހުންނަން ޖެހޭނެ، އަދި އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަ ވާނެ ކަމުގެ ކަށަވަރުކަން އޮންނަން ޖެހޭނެ، އާޚިރަތް ދުވަހަށް އޭނަ އެނބުރި ދާނެ ކަމުގެ ކަށަވަރުކަން އޮންނަން ޖެހޭނެ. وذكر الله كثيرا، ﷲގެ މަތިން ގިނަ ގިނައިން ހަނދުމަ ކުރާ މީހެއް ކަމުގަ މީހަކު ވާން ޖެހޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތަށް ނަމޫނާއަކަށް ބަލަން ކޮން ކަމަކަށް؟ އަޅުކަން ކުރުމުގަވެސް، އިޖްތިމާޢީ ގުޅުންތައް ބަދަހި ކުރުމުގަވެސް، ހެޔޮލަފާ ބައްޕައެއްގެ ހައިސިއްޔަތުން ކަމުގަ ބެއްޔަލެސް، އަދި ވަފާތެރި ފިރިއެއްގެ ގޮތުގަ ބެލިކަމުގަ ވިޔަސް، އަދި ސިޔާސީ ވަރުގަދަ ލީޑަރެއްގެ ގޮތުގަ ބެލިކަމުގަ ވިޔަސް، ކާމިޔާބު ވިޔަފާރިވެރިއެއްގެ ގޮތުގަ ބެލިކަމުގަ ވިޔަސް، ތިބޭފުޅުން ވިދާޅުވެ ބައްލަވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތުގެ ތެރެއިން މިވެނި ކަމެކޭ އެކަލޭގެފާނުންނަށް އަޅުގަނޑުމެން ނަމޫނާއަކަށް ނުބެލެން އޮންނަނީ. ހަމަ އިންސާނީ ޙަޔާތުގެ ޢާއްމު އަސާސީ ހުރިހާ ކަންތައްތަކެއްގަ ހެޔޮލަފާ ރަޙްމަތްތެރިއެއްގެ، އެކުވެރިއެއްގެ ހައިސިއްޔަތުން ކަމުގަ ވިޔަސް، ބައްޕައެއްގެ، ފިރިއެއްގެ، ތިމާގެ މީހެއްގެ ހައިސިއްޔަތުން ބެލިކަމުގަ ވިޔަސް، މިއިން ކޮންމެ ހައިސިއްޔަތަކާ އަޅުގަނޑުމެން ގުޅުވާލި ކަމުގަ ވިޔަސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތުން އެ މިސާލުތައް ލިބިގެން އެބަދޭ. އެހެންވެގެން އިނގޭތޯ، ޣައިރު މުސްލިމުން ބުނެ އުޅުނީ ކީކޭތޯ؟ ތިމަންނާ ނަބީ ކަލޭގެފާނު، ﷲގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވީ ކީއްވެގެންތޯ؟ އީމާންވީ އެކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރައްވާފިތަ؟ އެކަމެއް އެންމެ ފުރަތަމަ ކުރައްވާ ބޭކަލަކީ އެކަލޭގެފާނޭ. ކަމަކަށް ނަހީ ކުރައްވާފިތަ؟ އެކަން ނަހީ އެކަމަކުން ދުރުހެލިވެ ވަޑައިގަންނަވާ ބޭކަލަކީ އެކަލޭގެފާނުންނޭ. އަދި ދުވަހަކުވެސް ދޫފުޅުން ހަޑި ހުތުރު ބަހެއް ވިދާޅެއް ނުވޭ. ވަޢުދެއް ވެއްޖިއްޔާ އެ ވަޢުދަކަށް ޙުރުމަތްތެރިކޮށް ހިތައޭ. އަދި އެ ވަޢުދެއް ފުރިހަމަ ކުރައްވަވައޭ. މިހެން ގޮސް މި އިންސާނެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ހުރިހާ ރީތި ސިފަތަކެއް ޢަމަލީ ދިރިއުޅުމުން ދައްކުވައި ދިނުމުގެ ހައިސިއްޔަތުން ވެސް އެކަލޭގެފާނު އެއީ ނަމޫނާއަކަށް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މިހާރުވެސް މާ ދިގުވެއްޖެ. އަޅުގަނޑު ނިންމާލާނީ ލޮބުވެތި އަޚުންނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން ހެޔޮ ހިތުން ލޯތްބާ އެކުގަ ތަބާ ވުމަކީ އެއީ ޤިޔާމަތްދުވަހުގަ އެކަލޭގެފާނުގެ ޝަފާޢަތްވެސް އަޅުގަނޑުމެންނަށް ވާޖިބުވެގެން ދާނެ ކަމެއް. ﷲގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މި އިސްލާމީ އުއްމަތުގެ މީހުންނަށް ޝަފާޢަތްތެރިވެ ވަޑައިގަންނަވާނެ ޤިޔާމަތްދުވަހުގަ. އެ ޝަފާޢަތުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ފާފަތައް ފުއްސަވާ ސުވަރުގެ ވައްދަވާ ދެއްވަވާނެ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ، އަޅުގަނޑުމެންގެ އުޅުމުގަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެއްކެވި ރީތި ނަމޫނާގެ މަތީގަ ސާބިތުވެ ތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވަވާ. އެކަލޭގެފާނުގެ ލޯބީގަ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ޝަފާޢަތާ އަދި އެކަލޭގެފާނު އެ ދެއްކެވި ރީތި ނަމޫނާގަ ހިފައިގެން މި ދުނިޔެ އަދި އުޚްރަވީ ޙަޔާތް ބާއްޖަކުރުމުގެ ހެޔޮ ތައުފީޤު.